สวัสดีครับพี่น้องครับ บ่าวดินห้อยดินถิ่นอีสานครับ สวัสดีครับ บ่าวบอยเดอะดินถิ่นอีสานครับ มื้อนี้พากันมาเลาะเบิ่งเห็ดแต่เช้าครับ กับบ่าวบอยนะครับ โอ้ยพี่น้อง เป็นหวัดครับ เป็นหวัด เลาะเบิ่งเห็ดแล้วก็ บ่าวดินก็สิได้ไปซ้อมแคน บ่าวบอยก็สิไปหามันแซงกับคุณยายไพอีกครับ เลยพากันมาเลาะเบิ่งเห็ดนะครับ เดี๋ยวมาลุ้นนำกันว่าสิได้เห็ดบ่ ฝากเอฟซีพ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามนี่เด้อครับ ครับผม เดี๋ยวมาลุ้นนำกันครับ สวัสดีครับ สวัสดีครับ ครับ เดี๋ยวบ่าวดินกะสิพาไปย่างไปเบิ่งเห็ดครับ เพราะว่าบ่าวดินมามื้อนะครับ มันเห็นดอกหน่อยมันไหวอยู่ครับ นี่เพิ่นมาเก็บเบิดแล้วบ่ครับพี่น้อง เห็ดกอแดงเล็กนี่แถวนี่ล่ะ บ่าวบอยมันสิมีอยู่เลย ไป ต้องเปิดเบิ่งนำใบตอง พี้ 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 แม่นเบิดนี่ นี่ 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 บ่าวบอยนี่ นี่ นี่ ไปเลย เดี๋ยวบ่าวบอยเก็บ โอ้ย พี้ พี้ ดอกหนึ่งบ่าวบอย โอ้ย ผู้ใดล่ะมาเหยียบ ผู้น่ะ ผู้น่ะ บานเต็มเลยพี่น้องครับ โอ้ย หมานๆ แล้วครับ หมานแล้ว ดอกแรกแหกหมานแล้วครับพี่น้อง มึงเนี่ย นี่ครับ นี่พี่น้อง มาแต่เช้ากับบ่าวบอยครับ บ่าวโจ้ไปเฮ็ดงานครับ น้องเมฆนึ่งข้าวถ่าครับ ครับ เห็ดแตกสวยงามอร่ามแท้ เบิ่งเนี่ยพี่น้อง เห็ดหน้านี่นะครับ จะแข็ง โอ้ย หลุดมือ แข็งเป๊ะเลยล่ะพี่น้อง ดอกน้อยๆ กำลังขึ้นเต็มพี่น้อง เออ พี่น้อง นี่ นี่ ดอกตุ้มๆ น้อยๆ ครับ เออ เพิ่งพี่น้อง กินครับ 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 นี่นะครับ ดอกที่สวยเลยครับ พี่น้อง ป๊าด สามดอกอยู่ใต้ใบตองพี่น้องครับ พุ้นน่ะ โอ้ย ขาหลุดครับ ดอกสวยๆ เลยครับ สวัสดีพี่น้องเอฟซียามมื้อเช้าครับ ครับผม ครับ ดอกนี้ครับ สวยๆ ครับ ครับผม เอ้ย อยู่ใต้ขอนพี่น้อง ตุ่มๆ หน่อยครับ ถ่ายรูปไกลๆ มาตรงขึ้นเลย ครับ เปิดใบตองออกมาบ่อย เห็ดหน้าหนาวพี่ห้อยดิน นะ เตรียมแตกเมื่อครับ เห็ดหน้าหนาว นี่พี่น้อง ดอกตุ้มๆ ทั้งนั้นเลยพี่น้องครับ มันจะดอกนุ่มๆ เลยล่ะ ลี้อยู่นำกอหญ้าก็มีพี่น้องผม ดอกน้อยๆ คิงๆ ครับ แต่ว่าแข็งเป๊ะเลยครับ บ่าวบอยเก็บอยู่ฝั่งพุ้นครับ พี่น้อง ปาด ขาบักใหญ่เลยพี่น้องครับ โอ้ ดอกตูมพี่น้อง อยู่ใต้ใบตองครับพี่น้อง ครับ ครับ ว้าว จุ่มดีพี่น้อง เอ้ย สี่ดอก ดอกแข็งแข็ง บ่าวบอย ดอกน้อยๆ แต่ว่าแข็งแข็งคืออย่างนี้ ขอบคุณแม่ๆ เอฟซีเด้อครับ ที่เข้ามาเยี่ยมชมนะครับ ลูกหลานบ้านห้อยกิน สุขุสุขคนครับ โอ้ ดอกนี้เป็นแบบงามเลย ดอกนี้แบบงามเลยพี่ฮะดิ ปาด ดอกน้อยๆ ก็เอา มันแข็งเลย เป็นหัวมีเห็ดออก โอ้ย บ้าบอจังเลย จังเลยพี่น้อง สามดอก ปาด น้ำพี่ห้วยดินครับ สามสี่ดอกนี่ ดอกหนึ่งครับ นี่ แข็งแข็ง งามเลยพี่น้องเลย ตะปุติปิ สามดอกนี่ โอ้ สองดอก บ้าบอที่ใต้นี่ ฮะ เห็นไหม เคลียร์ใบไม้ออกดิพี่น้อง อ๋อ นี่ดอกไง งามเลยครับ หนึ่ง กินแจ่วส้มพี่น้อง แซ่บๆ ครับ แจ่วใบโมงแซ่บๆ ตุ่มๆ ดอกตุ่มๆ ครับพี่น้อง นี่ดอกตันๆ นะ ตรงที่ว่าอยู่กลางดงน่ะนะ หามาฟัง แถวนี้มันสิออก มันก็ป่าเดียวกัน มันน่าจะออก นี่ก็ พากันย่างเลาะไปเรื่อยครับ ได้พอแกงก็เอาครับ เพราะว่าเห็ดกะสิเริ่มว่ายแน่นะครับ ลัดเลาะไปน้ำดง น้ำดอน ตอนนี้ก็ประมาณ 7 โมงกว่าครับ ใบยางใบสะแบกนะครับพี่น้อง เพิ่นปิดไว้ ก็แนมบ่ค่อยเห็นครับ โอ้ย พี่น้องพวก ขี่ให้ออก สองดอกงามเลยพี่น้อง ดอกนึงครับ เคลียร์ไปตามใบ ใบสะแบงใบยางนี่ครับ เคลียร์เบิ่งบ่าวบอย นี่เห็ดเผิ่งหยังพี่น้อง เห็ดเผิ่งขาวครับ ครับ ครับ ดอกพี่น้อง ตันๆ เลยพี่น้อง ครับผม ขาตันๆ เลย พี่น้อง นี่อยู่ใต้เหง้าโจดเด้นี่ครับนี่ อ้าย เบิ่งนี่ ดอกตันๆ งามๆ เลยพี่น้อง อู้ ดอกนี่พี่น้อง เห็นดอกนึงบ่าวบอย ฮะ เห็นดอกนึงครับ บ่าวดินกะตั้งกล้องเด้อพี่น้องเด้อ หากการถ่ายทำบ่อันนี้ดีปานใดก็ บ่าวดินก็ขอโทษขออภัยหลายๆ ครับ เห็ดไข่พี่น้อง ดอกขิงๆ พี่น้องผม เห็ดไข่พี่น้องผม นี่ แตกมาเยอะไม่เยอะนะครับ เห็ดฤดูหนาวนี่ครับ ครับ ตูมๆ เลยครับ เห็ดไข่ครับ ครับผม แตกหมู่อยู่มาหญ้าพี่น้อง เห็ดหน้านี่ครับ ดอกเพิ่นก็บ่สวยงามปานใดดอกพี่น้อง แต่ว่าหันแข็งดีคักครับ คุณอ้ายสองดอก มีแต่ดอกงามๆ พุ่น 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 ใช่ นี่อยู่ใต้ใบไม้ สวยๆ เลยครับ เห็ดเกีย พี่น้อง อันนี้เห็ดเกียครับพี่น้อง เห็ดเกียอยู่บ่ครับ บ่แม่น เห็ดเผิ่งหวานเลยนะ บ่แม่น เห็ดเผิ่งหวานจังได๋ ผีเบี้ย เห็ดผีเบี้ยบ่พี่น้อง เออ ผีเบี้ย อันนี้เห็ดอิหยังครับ เดี๋ยวดู ตุ้มๆ พี่น้อง ตุ้มๆ อยู่ครับ แตกมาเยอะ ปานดอกไม้พี่น้อง คือดอกไม้ พี่น้อง ใต้กอโจด ซุ่มดอกน้อยๆ ก็กำลังเกิดใหม่ก็มีครับพี่น้องครับ บ่าวดินก็มาหาช่วงเช้านะครับ ช่วงที่สวย บ่าวดินเอางัวล่ามแล้ว บ่าวดินก็สิไปซ้อมแคนครับ ครับ ได้แต่พออยากพอกินกับไข่แน่ครับพี่น้อง อันเบิ่งบ่คักก็บ่เห็นนะครับ ดอกเพิ่นเพิ่งโผล่ก็มีพี่น้องผม เบิ่งบ่คักก็บ่เห็นพี่น้อง ครับ เบิ่ง ดอกตุ่มๆ นี่น้อย หัวกระพุดขึ้นก็มีครับผม นี่ครับ แตกออกปานดอกไม้สิแข็งครับพี่น้อง นี่เห็ดแนวจังซี่ล่ะครับ แกงแซ่บพี่น้อง บ่อมน้ำครับ บ่าวบอยก็สิเอาไปกวนมันแซงคุณยายไพถ่าอยู่ครับ ครับผม พี่น้องเบิ่งดอกเห็ดนี่แหละครับ ใกล้ๆ สดๆ เลยเด้อพี่น้องนี่ แข็งๆ เลยครับ ครับผม ผลงานการเก็บเห็ดของบ่าวดินกับบ่าวบอยครับ มึงนะพี่น้อง แตกมาเยอะมาแยะครับ เห็ดบ่โดนฝน เห็ดสดๆ ครับ ขอบคุณเอฟซี ขอบคุณพี่น้องเด้อครับ เก็บเห็ดช่วงเช้านะครับ บ่าวบอยก็สิไปขุนมันแซงกับยายไพ บ่าวดินก็สิไปซ้อมลำใส่แคนนะครับ ขอบคุณพี่น้องที่ติดตามนะครับ ครับผม บ่าวดินกับบ่าวบอยก็สิกลับละครับ บ่าวบอยก็สิฟ้าวไปขุดมันแซงครับ บ่าวดินก็สิไปซ้อมแคนนะครับ ถือว่ามื้อนี้ได้พออยากพอกินครับ ได้หลายอยู่ครับพี่น้อง นี่หนึ่งใหญ่เลยครับ แดงนะครับ เห็ดเผิ่งหวานก็ได้ เผิ่งหวานดอกหนึ่ง อันนี้ครับ เป็นเห็ดเผิ่งหวานนะครับ บ้านบ่าวดินเอิ้นเห็ดเผิ่งหวานนะครับ แกงแซ่บ ครับ เพิ่นก็จะคล้ายๆ เครื่องกันกับเห็ดเผิ่งสาดนะครับ แต่ว่าดอกเพิ่นก็คล้ายเป็นดอกไม้นะครับ แต่สิแกงแซ่บกว่าเห็ดเผิ่งสาดเนาะ แกงแซ่บกว่าเห็ดเผิ่งสาดนะครับ บ่าวดินขอบคุณแม่ๆ เอฟซี ขอบคุณแฮงอกแฮงใจ ขอบคุณพี่น้อง พี่น้องทางฝั่งลาว เอื้อยอ้ายชายหญิง น้องนุ่งอยู่ทางต่างแดนนำเด้อครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง กดไลค์กดแชร์สานฝันให้ลูกหลานนะครับ ฮอยดินถิ่นอีสาน บ่าวบอยแดนดินถิ่นอีสาน สาวเมฆอีสานพาเลาะนะครับ บ่าวโจ บ่าวม่วน เบิดสู่ผู้สู่คน ลูกหลานบ้านฮอยดิน ขอบคุณแฮงอกแฮงใจ ขอบคุณที่ติดตามวิถีชีวิตหากินตามฤดูกาลของลูกหลานบ้านฮอยดินสู่ผู้สู่คนครับ ร่ำรวย สุขภาพแข็งแรง อยู่ดีมีแฮงครับ สวัสดีครั บ สวัสดีครับ